반갑습니다. 케이크 노무사 이영록입니다. 건설 노동자가 현장 취업 시 알아야 할 노동법 상식을 알아보는 시간입니다. 오늘은 작업 시 현장 노동자의 안전 확보 방안 두 번째 시간, 7시 출근, 8시 퇴근, 8시간 노동제 준수에 대해 알아보도록 하겠습니다. 산업화와 자본주의 체제가 도래한 이래 노동자들은 장시간 노동으로 착취당하고 산재로 죽어나갔습니다. 이런 세상을 바꾸기에 투쟁하는 노동조합들은 888 운동을 시작했습니다. 바로 하루 8시간만 일을 하고 8시간 놀고 8시간 쉬자는 하루 8시간 노동시간 단축 투쟁입니다. 미국과 유럽의 노동조합들은 하루 10시간이 넘는 장시간 노동에 따른 피로누적과 집중력 저하에 의한 산재를 근절하고 노동자의 생명과 안전을 지키기 위해 하루 8시간 투쟁을 전개하였습니다. 그리고 가족과 함께하는 저녁이 있는 삶, 퇴근 후 여가와 자기 개발로 인간다운 삶을 확보하기 위해 투쟁했습니다. 우리나라 근로기준법에서 하루 근로시간은 휴게시간을 제외하고 8시간을 초과할 수 없다고 규정하고 있습니다. 또한 일주일적 월요일부터 일요일까지 소정근로 40시간, 연장근로 12시간, 총 52시간을 초과할 수 없다고 규정하고 있습니다. 그래서 우리 건설 현장에서도 건설 노동자들이 평일에 아침 7시부터 오후 5시까지 일을 하고 있지만 다른 노동자에 비해서 1시간 공짜로 일을 해주고 있는 실정입니다. 왜냐하면 건설업체들이 오전 참시간 30분, 오후 참시간 30분을 휴게시간으로 취급하기 때문입니다. 법에 따르면 근로시간은 사용자의 지휘감독 아래에 있는 시간으로서 유급이고 휴게시간은 사용자의 지휘감독에서 벗어나 자유로운 시간으로서 무급으로 구분하고 있습니다. 일반적으로 현장을 벗어나 점심 먹거나 개인적인 볼일 볼 수 있는 1시간짜리 점심시간이 무급인 휴게시간에 해당됩니다. 반면 건설 현장의 30분짜리 참시간은 바로 다음 작업을 위해서 잠깐 숨 좀 돌리는 시간, 일종의 작업 대기 시간으로서 유급인 근로시간에 해당합니다. 그래서 건설 노동자들도 일반 노동자와 마찬가지로 하루 8시간만 근로를 제공하려면 지금보다 일하는 시간을 1시간 더 줄여야 합니다. 플랜트 현장의 건설 노동자처럼 8시 출근해서 5시 퇴근하거나 아니면 7시 출근해서 4시까지 일을 해야 합니다. 우리 건설 노동자들도 노동자의 의무이자 권리인 하루 8시간 노동이 온전히 보장되도록 건설 현장을 정상화시켜야 합니다. 4시 퇴근이 일상화되면 피로누적과 집중력 저하에 의한 재해가 대폭 감소할 것이며 안전한 건설 현장으로 바뀔 것입니다. 현장 노동자의 안전 확보 두 번째 방안을 정리하면 첫째, 평일에 7시 출근해서 4시에 퇴근하자. 둘째, 토요일은 12시까지 일해서 한공수 보장받아 주말에 제대로 휴식하자 입니다. 이상으로 오늘 영상을 마치겠습니다. 다음 시간에 뵙겠습니다.